ชาติใดไร้รักสมัครสมาน จักทำการสิ่งใดก็ไร้ผล แม้นชาติจ้อยยับต่ำตน ปวงชนจะสุขได้อย่างไร ศิลปกรรมนำใจให้สางโศก ช่วยบรรเทาทุกข์โศกให้เหือดหาย จำเริญตาพาใจให้สบาย แม้ร่างกายก็จะพลอยสุขสำราญ หากผู้ใดไม่นิยมชมสิ่งงาม ถึงยามเศร้าตรมอุราน่าสงสาร เพราะขาดเครื่องระงับดับสำราญ โอสถใดจะสมานซึ่งดวงใจ และช่วงเวลาต่อจากนี้ไปครับ ขอจงมืออันสูงเกียรติของพระเดชพระคุณท่าน ขอได้สัมผัสกับผลงานการแสดงหน้าเวทีในรูปแบบมาตรฐานหมอลำกลอนประยุกต์ อภินันท์น้อย ดาวเหนือ สุนิสา เสียงเรไร ได้ในโอกาสนี้ เชิญครับ All systems stand by to transmit. Now, open your ears and get ready for takeoff. Countdown, 5, 4, 3, 2, 1. ละแสบหัวใจ ปานไฟจี อ้ายยืนเทิงเวที บ่เห็นเจ้า ตกใจว่า อยู่ไสน้อ สาวฟังลำ คนเคยหัวน้อยยุ่มยามตะวันคำส่งพี่ชาย หน้าเวทีบ่อนนัดไว้ เห็นแต่แม่กับหลาน สาวหางเครื่องมารายงาน ว่าเจ้านี้บ่คืนบ้าน สวัสดีครับ ยกวงกลับมารวมพันบุรบาลน้องเย่ ฟังโพคนดีหน้าเวทีเหมือนปีก่อนมา ไอออกมาลำ อยากจำคำเคยสัญญา ผมส่องมองหาเจ้าคงบ่มาฟังลำ หนีไปรำไปทำงานใส่เจ้ามาหน่อยบ่ข่าว หนีไปรำไปทำงานใส่เจ้ามาหน่อยบ่ข่าว เป็นลมหนาวพรรษาพัดฝนนี้ไปส่งอยู่สาย ทำไมเจ้าบ่มาฟังลำ หรือไปใส่ชุดดำเดียวตามภาพเพื่อชีวิต พระเอกหมอลำสาวชุดดำเพิ่นฟังบ่เตรียม ปอกเกลือนมเพื่อชีวิต หมดสิทธิ์แต่ฟ้องคนงาม ออกหน้าเวทีตอนนี้ไม่มีมาลาย เต้นไปรำไป แต่ในหัวใจระกำ หัวใจอ้ายชอบคือฮอดแต่สาวฟังลำ ไปรอสิมาช่วยรำ หัวใจหมอลำช้ำตรง เย็นลมต้องชะตาครับว่ามาน้องผมมานี่ เย็นลมต้องชะตาครับว่ามาน้องผมมานี่ เวทีมีสาวห้องนี้เสือแต่แทนโกนังนำ เห็นคนงามไอ้หนุ่มหมอลำจากเบาหยอก แต่ก็รู้อยู่ดอกว่าเป็นเทพเพิ่นเฮิง สั่งคำไปหาสาว ว่ารำคนคือรำเบิ่ง ไปหมอลำคิดถึง สาวซึ้งที่เคยฟังลำ สั่งคำรำเสียงลำร้อง สั่งคำรำเสียงลำร้องเป็น ทำนองว่าจิรอนแฟนเก่าบ่ กุศลบารมีหนาหาน แต่หนาแห่งหวังอาจิต ว่าตาบะสมรอยอยู่แฟน แต่หาคนแทนน้องก็คงไม่ได้ ออกลำยำใจหัวใจซ้ำ คิดฮอดสาวฟังลำ ผู้เคยซึ้ง ขอเสียงสาวฟังลำดังๆ แน่ครับ โอ้ บ่ได้หม่องฟังลำดีแท้เนาะ เดี๋ยวเนาะ ฝนตกก็บ่หวั่นตอนนี้ โอ้ เจ้าหน้าที่เฮามื้อนี้เข้มแข็ง สวดสวดเจ้าบาทเนี่ยครับ เสียงตบมือคือเสียงสวรรค์ครับ สิ่งสำคัญคือกำลังแรงใจของพี่ของน้องเบิดสู่คนสู่คนครับ ก่อนอื่นก่อนไกลมือ 10 นิ้วของผม หมอลำมาเพียงนั้นหน่อยดาวเหนือครับ กราบลงแทบตักเมียนหมอแค้น แฟนหมอลำขอบคุณครับ ขอบคุณหลายๆ เด้อครับเด้อ รางวัลน้ำใจ 100 บาท ให้ขึ้น 100 ล้านพุ้นเด้อ เอาว่าแม่นสิหมานอยู่ติเนาะมื้อนี้ ครับ ก่อนอื่นก่อนไกลมือ 10 นิ้วของผมมาเพียงนั้นหน่อยดาวเหนือ กราบลงแทบตักเมียนหมอแค้น แฟนหมอลำที่เคารพที่รักเบิดสู่ผู้สู่คนครับ มามื้อนี้บ่มีหยังมาฝากมาต้อนนอกจากเสียงลำเสียงแคน บุญหลายสายเหย้าครับ บุญฮอดยอดเกี้ยว บุญมาพารามีครับ มื้อนี้ลูกเต้าลูกหลานพร้อมด้วยทีมงาน มื้อนี้ได้มาพบปะใส่หูใส่ตาของพ่อของแม่ของพี่ของน้องบ้านของเฮาพี่น้องทั้งไกลทั้งไกล มื้อนี้มาให้กำลังแรงอกแรงใจแก่หมอร้องหมอลำครับ ผมอภินันท์มามื้อนี้บ่ได้มาเพียงผู้เดียวครับคุณแม่ มาประคับประคองกันกับสาวหมอลำ สุนิสาเสียงเลไล ช่วงนี้บ่เป็นการเสียเวลาครับ ขอเสียงตบมือสวดๆให้หมอลำสาวบ้านป่าสุนิสาเสียงเลไลดังๆเนี่ยครับ ยิ่งตัวคนเดียว เดินทางไปแอ่วจากเมืองร้อยเกิด ลาพ่อแม่เพิ่นเก่าเผชิญ เดินดงน้ำตา สอบรักไม่ผ่าน ตกซ้ำชั้นติดรอเรื่อยมา ได้กอดแล้วเขาก็ลา ฝากหยดน้ำตาเต็มห้องดวงใจ สวัสดีค่ะ สะใจแล้วเขาก็ลา เราหลั่งน้ำตาเจ็บมากี่หน แบกความช้ำมาจำนน หาเหตุผลตอบตัวเองไม่ได้ เราใจง่ายเกินไป โง่เกินไปหรือเขาจึงแน่นหนาย ไม่ทันเกมผู้ชาย มีรักอะไรได้น้ำตาทุกที เป็นราชินีมองเศร้า ความเหงาคว้าตำแหน่งเรื่อยมา เปิดใจรับชายทุกครา น้ำตาหนอไม่เคยหลบหนี มันเข้ามาเปิดบัญชี มาเปิดบัญชีที่หัวใจของเรา แล้วเขาก็ฝากหยดน้ำตา เรานะได้ดอกเบี้ยความเหงา ฝากประจำต้นทวนให้เรา ส่วนเขาได้ความเศร้าต้องแทน อุกอันแค้นมีแฟนเสียท่า อุกอันแค้นมีแฟนเสียท่า เบิดปัญญา เบิดราคา ตัวมีตารักแต่เล่นแก้บ่ไหว ฮักละพาด ละพายจะกะแห้งมาตัวคงจะกะบัวจนไม่ยอมใจ เรากลายเป็นธนาคารน้ำตา ได้ผ่านมาเมื่อน้ำตาฝากไว้ ซ่อนตัวเพราะเธอน้ำตาแพงไป ดอกเบี้ยช้ำเขายิ่งตอกย้ำสวงใน แบกรับไม่ไหว ยิ่งกว่าบาดไทยแข็งตัว ตาบัวอย่ามาตัววอนวาน ได้โปรดสงสารในธนาคารบางสี วอนหนุ่มๆ รีบมาถอนสิทธิ์บัญชี ช่วยถ่ายหนี้น้องจะมีของขวัญแทน บางคนละผู้ชายที่ช่วย บางคนละผู้ชายที่ช่วย จะรวยหรือจนบ่ว่า ถ้าน้ำตาลงยิ้มได้ เพราะว่ายกใส่หัวเลย ให้กลัวเรื่องเงินห้ามเดียว ถ้าไม่ตีก็ใจน้องเดียว ฉันใช้ใจเดียว มาปิดแบง มาปิด